हेलो एवरीवन, वेलकम टू द मैथ्स वर्ल्ड। ई वीडियो लो एपी स्टेट बोर्ड सेवेंथ क्लास वार की कोत्त मैथमेटिक्स टेक्स्ट बुक इयर प्रिंट अयिंदी। इवि टू सेमिस्टर्स गा उन्नवी। सेमिस्टर वन लो उन्नटुवंटी चाप्टर्स एंटी अवि एला चेयालो ओकसारी चूद्दाम। सेमिस्टर वन लो मत्तं मनकि सिक्स चाप्टर्स उन्नायी। इंटीजर्स, फ्राक्षन्स अंड डेसिमल्स, सिंपल इक्वेशन्स, लाइन्स अंड यांगिल्स, ट्रायंगिल्स, डेटा हैंडिंग। ई सिक्स चाप्टर्स नी सेमिस्टर वन लो नेर्चुकुंटामु। अंदुलोनु फस्ट चाप्टर इंटीजर्स चाप्टर गुरिंची ई वीडियो लो नेर्चुकुंदाम। सेवेंथ क्लास मैथमेटिक्स फस्ट चाप्टर इंटीजर्स चाप्टर लो ఈ మొత్తం ఇంట్రడక్షన్ ఆల్రెడీ 6th క్లాస్ లో ఇంటిజర్స్ అంటే ఏంటో నేర్చుకున్నాము। ఆ ఇంట్రడక్షన్ ఒకసారి గుర్తు తెచ్చుకుంటాము। అలాగే ఇంటిజర్స్ ని ఎలా మల్టిప్లై చేయాలి, డివిజన్ ఆఫ్ ఇంటిజర్స్, ప్రాపర్టీస్ ఆఫ్ ఇంటిజర్స్, బర్డ్మస్ రూల్, ఈ టాపిక్స్ అన్ని కూడా ఈ చాప్టర్ లో నేర్చుకుంటాం। ఇంటిజర్స్ చాప్టర్ లో నేర్చుకుంటాము। ఫస్ట్ ఇంట్రడక్షన్ మీద రివ్యూ ఎక్సర్సైజ్ ఉంటుంది। ఆ ఇంటిజర్స్ అంటే ఏంటో ఒకసారి గుర్తు చేసుకుందాం। फर्स्ट मनम इंटीजर्स कंटे मुंदु उंडे नंबर सेट गुरिंची तेलुसुकुंदामु। जनरल गा मनम एवैना काउंट चेयाली अंटे पर्सन्स नि गानि थिंग्स नि गानि काउंट चेयालंटे 1 नुंची स्टार्ट चेस्तां। 1 2 3 4 5 6 एंड सो ऑन। सो जनरल गा मनम 1 नुंची काउंट चेस्तां काबट्टी नेचुरल गा वीटि नेचुरल नंबर्स अंटारु। कैपिटल एन अने लेटर तो डिनोट चेस्तामु। अयिते असलु काउंट चेयडानिकि एमी लेवु, जीरो अनि चेप्पडानिकि इंदुलो जीरो अने नंबर लेदु काबट्टी ఈ నంబర్స్ కి జీరో ని గనక యాడ్ చేసినట్లయితే అవి హోల్ నంబర్స్ అవుతాయి। నేచురల్ నంబర్స్ ని నంబర్ లైన్ మీద డినోట్ చేసేటప్పుడు 1 నుంచి స్టార్ట్ చేస్తాము। 1 నుంచి రైట్ సైడ్ కి మిగిలినవన్నీ రాసుకుంటూ వెళ్తాము। నేచురల్ నంబర్స్ కి జీరో ని కూడా యాడ్ చేసినట్లయితే ఆ నంబర్స్ ని హోల్ నంబర్స్ అంటారు। హోల్ నంబర్స్ ని క్యాపిటల్ W అనే లెటర్ తో డినోట్ చేస్తాము। जीरो प्लस नेचुरल नंबर्स टुगेदर आर कॉल्ड होल नंबर्स। अयिते ई होल नंबर्स लो जीरो कंटे चिन्नवैन नंबर्स नि मनं डिनोट चेयलेकपोयां। सो वाटिनि रेक्टिफाई चेस्तू नेक्स्ट जीरो कंटे चिन्नवैन नंबर्स नु कूडा डिनोट चेशारु, अवे इंटीजर्स। होल नंबर्स नि नंबर लाइन मीद रिप्रजेंट चेसेटप्पुडु जीरो नुंची स्टार्ट चेस्तामु। जीरो नुंची राइट साइड मिगिलिन नंबर्स नि रासुकुंटू वेल्तामु। नेक्स्ट इंटीजर्स मुंदु चेप्पुकुन्नट्लुगा नेचुरल नंबर्स, नेचुरल नंबर्स की जीरो ऐड चेसिनट्लयिते होल नंबर्स। ई होल नंबर्स की जीरो कंटे चिन्नवैनटुवंटि नेगटिव नंबर्स नि ऐड चेसिनट्लयिते आ मोत्तान्नि कलिपि इंटीजर्स अंटारु। इंटीजर्स आर ए सेट आफ् नंबर्स दट इंक्लूड्स होल नंबर्स, पॉजिटिव नंबर्स, पॉजिटिव नंबर्स मीन्स नेचुरल नंबर्स अंड नेगटिव नंबर्स, दीज आर कॉल्ड इंटीजर्स। इंटीजर्स ने नंबर लाइन में रिप्रेजेंट चेसेटप्पुडु मध्यलो मिडिल जीरो ने रिप्रेजेंट चेस्तामु। जीरो की राइट साइड पॉजिटिव नंबर्स, जीरो की लेफ्ट साइड नेगेटिव नंबर्स ने रिप्रेजेंट चेस्तामु। जीरो इज नेदर पॉजिटिव नॉर नेगेटिव। जीरो अनेदी अटु पॉजिटिव नंबर कादु, इटु नेगेटिव नंबर कादु। सो जीरो मैं राइट को वेले नंबर्स अने वाल्यू पेरुगुतू उंटुंदी। जीरो लेफ्ट को वेले नंबर्स वाल्यू तग्गुतू उंटुंदी। सो जीरो कंटे लेफ्ट साइड उन्नवन्नी कूडा स्मॉल नंबर्स, जीरो की राइट साइड उन्नवन्नी कूडा बिग नंबर्स। रिव्यू एक्सरसाइज चेयबोये मुंदुगा मनं कोन्नी वर्ड्स योक्क मीनिंग्स तेलुसुकोनि उंडाली। आ वर्ड्स गनुक नंबर मुंदु गनुक वच्चिनट्लयिते वाटिनि ए वाल्यूस गा तीसुकोवाली अनेदी चूद्दामु। अबो अनि गनुक नंबर मुंदु वच्चिनट्लयिते दानि पॉजिटिव वाल्यू गानु, बिलो अनि वच्चिनट्लयिते आ वाल्यूनु नेगटिव नंबर गानु तीसुकोवाली। हाइट अनि उन्नट्लयिते पॉजिटिव वाल्यू गानु, डेप्त अनि उन्नट्लयिते नेगटिव वाल्यू गानु तीसुकोवाली। प्रॉफिट अनि गनुक उन्नट्लयिते पॉजिटिव वाल्यू गानु, लॉस अनि उन्नट्लयिते नेगटिव वाल्यू गानु तीसुकोवाली। डिपॉजिट आर क्रेडिट अनि उन्नट्लयिते पॉजिटिव वाल्यू गानु, विथ्ड्रॉयल आर डेबिट अनि उन्नट्लयिते नेगटिव वाल्यू गानु तीसुकोवाली। इंक्रीज अनि उंटे पॉजिटिव वाल्यू गानु, डिक्रीज अनि उन्नट्लयिते नेगटिव वाल्यू गानु तीसुकोवाली। आफ्टर अनि उन्नट्लयिते पॉजिटिव वाल्यू गानु, बिफोर अंटे जीरो की बिफोर अला उन्नट्लयिते दानि नेगटिव वाल्यू गानु तीसुकोवाली। ई वर्ड्स मीनिंग्स गनुक तेलुसुन्नट्लयिते ई रिव्यू एक्सरसाइज नि चाला ईजीगा चेयोच्चु। मनकि इक्कड एक्सरसाइज कु मुंदु कूडा ओक डायग्राम इच्चारु। ఈ డయాగ్రమ్ లో చూసినట్లయితే టెంపరేచర్ అబో 0 డిగ్రీస్ అన్నది, అబో అనుంటే గనుక దాన్ని పాజిటివ్ వాల్యూగా తీసుకోవాలని చెప్పుకున్నాం కదా।
So temperature above 0 degrees is positive, temperature below 0 degrees is negative. Alage second diagram lo height above the sea level is positive, depth below the sea level is negative. So above ani vachinatlayite positive value gaanu, below ani vachinatlayite aa value ni negative value gaanu teeskovali. So ippudu manam review exercise cheyadaniki kavalsinatuvanti knowledge anta vachindi. Review exercise ela cheyalo chuddam. So integers definition, positive values eppudu vaadtamu, negative values eppudu vaadtamu anedi nechukunnam kada. Vaatini batti manam review exercise lo unna problems cheddam. First problem, represent the following statements with suitable integer. ఇక్కడ మనం యూజ్ చేసే వర్డ్స్ ని బట్టి పాజిటివ్ వాల్యూ వస్తుందో నెగటివ్ వాల్యూ వస్తుందో రాయాలన్నమాట. స్నేహ డిపాజిటెడ్ 2000 ఇన్ హర్ సేవింగ్స్ అకౌంట్. డిపాజిట్ చేసింది అంటే క్రెడిట్ చేసినట్లన్నమాట. బ్యాంక్ లో వేసింది కాబట్టి దీన్ని ప్లస్ పాజిటివ్ నంబర్ అవుతుంది. ఇది 2000 ప్లస్ 2000 అవుతుంది. నెక్స్ట్ వన్, ఏ సబ్మెరైన్ ఈజ్ ఇన్ ది డెప్త్ ఆఫ్ 350 ఫీట్ ఇన్ ది సీ లెవెల్. డెప్త్ అంటే లోతు. లోతుని మనం నెగటివ్ నెంబర్ తో డినోట్ చేస్తాము. సో సీ లెవెల్ కంటే కింద వైపుగా ఉంది కాబట్టి అది డెప్త్ అంటే -350 అని డినోట్ చేస్తాం. ది హైట్ ఆఫ్ మౌంట్ ఎవరెస్ట్ ఈజ్ 8848 మీటర్స్ అబోవ్ ది సీ లెవెల్. ఇక్కడ అబోవ్ అనే వర్డ్ యూజ్ చేసాము. సీ లెవెల్ కి అబోవ్ ఉంటే అది పాజిటివ్ నెంబర్ అన్నమాట. ప్లస్ 8848 మీటర్స్, ఇక్కడ ఫీట్ 350 ఫీట్, ఇవేమో రూపీస్. నెక్స్ట్, టెంపరేచర్ ఆఫ్ 14 డిగ్రీస్ బిలో 0 డిగ్రీస్ సెంటీగ్రేడ్. జీరో కంటే బిలో, బిలో అంటే జీరో కంటే చిన్నవి నెగిటివ్ నెంబర్స్ కాబట్టి ఇది -14 డిగ్రీ సెంటీగ్రేడ్ అవుతుంది. సో మనకి ఇక్కడ యూజ్ చేసే వర్డ్స్ని బట్టి అవి పాజిటివ్ వాల్యూస్ వస్తాయా నెగిటివ్ వాల్యూస్ వస్తాయా అనేది మనం చూడగానే ఐడెంటిఫై చేయగలిగేటట్లుగా ఉండాలి. నెక్స్ట్, సెకండ్ ప్రాబ్లం, ఫిల్ ది మిస్సింగ్ ఇంటీజర్స్ ఆన్ ది నెంబర్ లైన్. నెంబర్ లైన్ మీద ఇంటీజర్స్ ని డినోట్ చేసేటప్పుడు మధ్యలో జీరోని, జీరోకి రైట్ సైడ్ పాజిటివ్ నెంబర్స్ ని, లెఫ్ట్ సైడ్ నెగిటివ్ నెంబర్స్ ని రిప్రజెంట్ చేస్తాము. అయితే ఇక్కడ మనకి కొన్ని ఫిలప్ చేశారు. ఈ మధ్యలో ఉన్న గ్యాప్స్ లో ఉండే నెంబర్స్ ని ఫిలప్ చేయాలి. చూడండి, మిడిల్లో జీరో ఉంది. జీరోకి రైట్ సైడ్ పాజిటివ్ నెంబర్స్ వస్తాయి కాబట్టి జీరో తర్వాత వచ్చే నెంబర్ 1, 2, 3, 4 ఇక్కడే ఇచ్చేశారు. 5, 6 కూడా ఉంది. 7, 8. నెక్స్ట్ ఇటువైపు వస్తే జీరోకి లెఫ్ట్ సైడ్ వస్తే కనుక నెగిటివ్ నెంబర్స్ -1, -2, -3 ఉంది ఆల్రెడీ, -4, -5, -6, -7, -8, -9, -10, -11. ఇక్కడ ఉండేటువంటి డాట్స్ ఎన్నైతే ఉన్నాయో అంతవరకు గుర్తుపెట్టామన్నమాట. నెక్స్ట్ థర్డ్ వన్, రైట్ ది ఫాలోయింగ్ ఇంటీజర్స్ ఇన్ డిసెండింగ్ ఆర్డర్ అండ్ అసెండింగ్ ఆర్డర్. ఇక్కడ ఇచ్చినటువంటి ఇంటీజర్స్ ని డిసెండింగ్ ఆర్డర్లోను, అసెండింగ్ ఆర్డర్లోను, రెండు ఆర్డర్స్లోను మనం రిప్రజెంట్ చేయాలి. అయితే ఇక్కడ మనకు చూసినట్లయితే నెంబర్ లైన్ మీద చూసినట్లయితే రైట్ సైడ్ ఏదైనా సరే ఒక నెంబర్ నుంచి రైట్ సైడ్ వెళ్తే కనుక దాని వాల్యూ తగ్గుతుంది. ఆ నెంబర్ నుంచి లెఫ్ట్ సైడ్ కనుక మూవ్ అయినట్లయితే ఆ వాల్యూ పెరుగుతూ ఉంటుంది. సో దాని ప్రకారం చూసినట్లయితే నెగిటివ్ నెంబర్స్ అన్నీ కూడా పాజిటివ్ నెంబర్స్ కంటే చిన్నవి. సో ఇక్కడ మనకి ఇచ్చిన లెక్కలో ఏదైనా సరే ఒక నెగిటివ్ నెంబర్ ఉంది అంటే అది అన్నిటికంటే చిన్నదని, పాజిటివ్ నెంబర్ కనుక ఉంటే జీరో కానీ జీరో కంటే పెద్దవైన నెంబర్స్ అంటే పాజిటివ్ నెంబర్స్ కానీ ఉంటే అవన్నీ పెద్దవి అన్నమాట. సో -6 కంటే కూడా -8 స్మాలెస్ట్. ఇక్కడ నెంబర్స్ చూసి నెంబర్స్లో చూస్తే 6, 8 చూసినట్లయితే 8 పెద్దది అనుకుంటాము. కానీ నెగిటివ్ నెంబర్స్లో లెఫ్ట్ మూవ్ అయ్యే కొద్ది నెగిటివ్ నెంబర్స్ వాల్యూస్ తగ్గుతూ ఉంటాయన్నమాట. సో ఆ పాయింట్ బేస్ చేసుకుని వీటిని అసెండింగ్ డిసెండింగ్ ఆర్డర్లో రాయాలి. ఫస్ట్ ప్రాబ్లం, -9, -1, 0, -10, -6. ఫస్ట్ డిసెండింగ్ ఆర్డర్లో రాద్దాం. డిసెండింగ్ ఆర్డర్, అసెండింగ్ ఆర్డర్ అంటే ఎలా గుర్తుపెట్టుకోవాలో ఈజీగా ఒక టిప్ చెప్తాను. అసెండింగ్ అంటే మనం తెలుగులో ఎక్కడం అంటాం కదా, ఎక్కడం అనేది గుర్తుపెట్టుకోండి. ఎక్కేటప్పుడు మనం చిన్న మెట్టు నుంచి పై మెట్టు వరకు ఎక్కుతాం అంటే అసెండింగ్ అంటే స్మాల్ టు బిగ్. దానికి ఖచ్చితంగా రివర్స్ డిసెండింగ్ అంటే బిగ్ టు స్మాల్ అన్నమాట. సో డిసెండింగ్ రాసి దానికి రివర్స్ ఆర్డర్లో రాస్తే అదే అసెండింగ్ ఆర్డర్ అవుతుంది. డిసెండింగ్ ఆర్డర్ అంటే బిగ్ టు స్మాల్ అని చెప్పుకున్నాం కదా. ఈ నెంబర్స్లో బిగ్ నెంబర్ అంటే నెగిటివ్ నెంబర్స్, పాజిటివ్ నెంబర్స్ ఉంటే పాజిటివ్ నెంబర్స్ బిగ్ నెంబర్స్ అవుతాయి. ఇక్కడ పాజిటివ్ నెంబర్స్ ఏం లేవు. సో జీరో ఈజ్ బిగ్ నెంబర్ ఉన్న వాటిల్లో. సో అయిపోయిన వాటికి ఇట్లా టిక్ కొట్టుకోండి, గుర్తుంటుంది. నెక్స్ట్ ఉన్న 4 నెంబర్స్లో బిగ్ నెంబర్ అంటే -1 అవుతుంది. -1, నెక్స్ట్ వన్ -6, నెక్స్ట్ -9, నెక్స్ట్ -10.
సో నెగటివ్ నెంబర్స్ వాల్యూస్ అనేవి రివర్స్లో ఆలోచించాలన్నమాట బిగ్గర్ స్మాల్ అని రాసేటప్పుడు. యాక్చువల్గా అయితే వన్ స్మాల్, వన్ కంటే సిక్స్ బిగ్గరు, సిక్స్ కంటే నైన్ బిగ్గరు, నైన్ కంటే టెన్ బిగ్గరు. కానీ నెగిటివ్ సింబల్ ఉంటే పూర్తిగా ఆపోజిట్ అనమాట. వన్ పెద్దది అవుతుంది, వన్ కంటే సిక్స్ చిన్నది అవుతుంది, సిక్స్ కంటే నైన్ చిన్నది అవుతుంది, నైన్ కంటే టెన్ ఇంకా చిన్నది అవుతుంది అనమాట. స్మాల్ నెంబర్, బిగ్ టు స్మాల్ ఇవి. వీటికి ఆపోజిట్ అసెండింగ్ ఆర్డర్ అవుతుంది. అసెండింగ్ ఆర్డర్, ఒక ఆర్డర్ కనుక జాగ్రత్తగా రాసుకున్నట్లయితే వాటిని రివర్స్లో రాస్తే అదే అసెండింగ్ అవుతుంది. సో డిసెండింగ్ రివర్స్ అసెండింగ్. సో ఫస్ట్ మైనస్ టెన్ రాస్తాము, నెక్స్ట్ మైనస్ నైన్, మైనస్ సిక్స్, మైనస్ వన్, జీరో, అంటే స్మాల్ టు బిగ్ అనమాట అసెండింగ్ అంటే. సెకండ్ ప్రాబ్లం, మైనస్ సిక్స్, సిక్స్, మైనస్ నైన్, ఫైవ్, టెన్, మైనస్ త్రీ. ఫస్ట్ డిసెండింగ్ ఆర్డర్ రాద్దాం. డిసెండింగ్ అంటే బిగ్ టు స్మాల్, ఉన్న నెంబర్స్ అన్నింటిలో బిగ్ నెంబర్ ఏదో చూసుకోవాలి. సో నెగిటివ్ నెంబర్స్ పాజిటివ్ నెంబర్స్ రెండు ఉన్నప్పుడు పాజిటివ్ నెంబర్సే పెద్దవి అవుతాయి. ఉన్న వాటిల్లో పాజిటివ్ నెంబర్స్ అందులో కూడా బిగ్గర్ నెంబర్స్ ఫస్ట్ రాయాలి. అంటే టెన్, తర్వాత సిక్స్, నెక్స్ట్ ఫైవ్. పాజిటివ్ నెంబర్స్ అయిపోయింది. ఇప్పుడు నెగిటివ్ నెంబర్స్లో రివర్స్లో రాయాలన్నమాట. అంటే మైనస్ సిక్స్, మైనస్ నైన్, మైనస్ త్రీ ఉంటే మైనస్ త్రీ బిగ్గర్ అవుతుంది, మైనస్ త్రీ తర్వాత మైనస్ సిక్స్, నెక్స్ట్ మైనస్ నైన్. ఇది డిసెండింగ్ ఆర్డర్. నెక్స్ట్ అసెండింగ్ ఆర్డర్. డిసెండింగ్ ఆర్డర్కి పూర్తిగా ఆపోజిట్ అసెండింగ్ ఆర్డర్ అవుతుంది. అంటే స్మాల్ టు బిగ్, అన్నిటికంటే స్మాల్ మైనస్ నైన్, నెక్స్ట్ మైనస్ సిక్స్, నెక్స్ట్ వన్ మైనస్ త్రీ, ఫైవ్, సిక్స్, టెన్. నెంబర్ లైన్ మీద కూడా మనకి ఇవే ఆర్డర్లో ఉంటాయి. థర్డ్ ప్రాబ్లం, మైనస్ ఫిఫ్టీన్, మైనస్ ట్వంటీ, మైనస్ థర్టీ ఫైవ్, జీరో అండ్ టూ. ఫస్ట్ డిసెండింగ్ ఆర్డర్ రాద్దాం. డిసెండింగ్ మీన్స్ బిగ్ టు స్మాల్ దిగడం. దిగేటప్పుడు మనం పైనుంచి కిందకు దిగుతాం కదా, పైని అంటే పైన మెట్టు అంటే పెద్దదన్నమాట. సో బిగ్ టు స్మాల్. సో ఉన్న నెంబర్స్లో పాజిటివ్ నెంబర్స్ బిగ్గర్ నెంబర్స్ అవుతాయి. సో టూ, టూ తర్వాత జీరో. నెక్స్ట్ నెగిటివ్ నెంబర్స్లో రివర్స్లో ఆలోచించాలి. అంటే అన్నిటికంటే స్మాలెస్ట్ ఫిఫ్టీన్, మైనస్ ఫిఫ్టీన్, నెక్స్ట్ మైనస్ ట్వంటీ, నెక్స్ట్ మైనస్ థర్టీ ఫైవ్. ఇది డిసెండింగ్ ఆర్డర్, బిగ్ టు స్మాల్. నెక్స్ట్ అసెండింగ్ ఆర్డర్, డిసెండింగ్కి పూర్తిగా ఆపోజిట్. అంటే వాటన్నిటినీ రివర్స్లో రాస్తే వచ్చేవే అసెండింగ్ ఆర్డర్ అవుతుంది. స్మాల్ టు బిగ్, అంటే మైనస్ థర్టీ ఫైవ్, మైనస్ ట్వంటీ, మైనస్ ఫిఫ్టీన్, నెక్స్ట్ జీరో కామా టూ. ఇది అసెండింగ్ ఆర్డర్. నెక్స్ట్ ఫోర్త్ ప్రాబ్లం, క్యాలిక్యులేట్ ది ఫాలోయింగ్. ఇక్కడ మనకి కొన్ని ఇంటీజర్స్ ఇచ్చారు, వీటిని ఎడిషన్, సబ్ట్రాక్షన్ రెండు చేయాలి. ఇంటీజర్స్ని ఎడిషన్, సబ్ట్రాక్షన్ చేసేటప్పుడు మనకు కొన్ని రూల్స్ ఉన్నాయి, ఫోర్ రూల్స్ ఉన్నాయి. ఆ రూల్స్ కనుక తెలిసినట్లయితే ఈ ఎడిషన్స్, సబ్ట్రాక్షన్స్ ఈజీగా చేయొచ్చు. ఫస్ట్ ఆ రూల్స్ ఏంటో చూస్తే ఈ సమ్స్ అన్ని కూడా చాలా ఈజీగా చేయొచ్చు. ఆ రూల్స్ నేర్చుకుందాం ఫస్ట్. ఫస్ట్ పాజిటివ్ నెంబర్స్ అంటే ఏంటో, నెగిటివ్ నెంబర్స్ అంటే ఏంటో తెలుసుకుందాము. పాజిటివ్ నెంబర్స్ అంటే న్యాచురల్ నెంబర్సే. అంటే నెంబర్స్ ముందు ఎటువంటి గుర్తు అంటే ప్లస్ కానీ మైనస్ కానీ ఏమి లేకపోతే అవన్నీ పాజిటివ్ నెంబర్సే. యాక్చువల్గా ప్లస్ ఉండాలి, కానీ ప్లస్ లేకపోయినా అవన్నీ కూడా పాజిటివ్ నెంబర్సే అవుతాయి. సో వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ న్యాచురల్ నెంబర్స్ అన్నీ కూడా పాజిటివ్ నెంబర్సే అవుతాయి అన్నమాట. నెక్స్ట్ నెగిటివ్ నెంబర్స్, నంబర్కి ముందు మైనస్ కనుక ఉన్నట్లయితే ఆ నంబర్స్ని నెగిటివ్ నంబర్స్ అంటారు. సో నంబర్ చూడగానే అది పాజిటివ్ నెంబరా లేదా నెగిటివ్ నెంబరా అనేది గుర్తించగలిగితే కనుక ఈ ఎడిషన్స్, సబ్ట్రాక్షన్స్ అనేవి ఈజీగా చేయొచ్చు. అలాగే థర్డ్ రూలు, మైనస్ ఆఫ్ మైనస్ ఫైవ్ అని కనుక ఉన్నట్లయితే అది పాజిటివ్ ఫైవ్ అవుతుంది. అంటే మైనస్ ఇంటూ మైనస్ అని అర్థము. మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది. సో ఇలా మనకి ఎక్కడైనా మైనస్ బ్రాకెట్ నుండి మైనస్ కనుక అనిపిస్తే అది ప్లస్ ఫైవ్గా, అంటే ప్లస్ వాల్యూగా తీసుకోవాలి. ఇంటీజర్స్ని ఎడిషన్ కానీ సబ్ట్రాక్షన్ కానీ చేసేటప్పుడు ఈ ఫోర్ పాయింట్స్ కనుక గుర్తున్నట్లయితే ఎడిషన్స్, సబ్ట్రాక్షన్స్ తప్పు లేకుండా చేయవచ్చు. ఫస్ట్ లైన్లో చూసినట్లయితే ఇంటీజర్ సైన్ అనుంది, ప్లస్ ప్లస్ అంటే రెండు పాజిటివ్ ఇంటీజర్స్ కనుక ఉన్నట్లయితే ఆపరేషన్ అనుంది, యాడ్ చేయాలి. అంటే టూ పాజిటివ్ ఇంటీజర్స్ ఉంటే ఎడిషన్ చేయాలి, ఆన్సర్లో ప్లస్ సైన్ ఉంచాలి. ఫర్ ఎగ్జాంపుల్ టూ ప్లస్ ఫైవ్, టూ ఫైవ్ రెండు కూడా పాజిటివ్ నెంబర్సే. సో యాడ్ చేయాలి టూ ప్లస్ ఫైవ్ సెవెన్. సెకండ్ రూలు, రెండు నెగిటివ్ నెంబర్స్ కనుక అయినట్లయితే అప్పుడు కూడా ఎడిషనే చేయాలి, ఆన్సర్లో మైనస్. ఆ టూ నెంబర్స్కి ఏ సైన్ అయితే ఉందో ఆన్సర్లో అదే సైన్ పెట్టాలి.
సో ఫర్ ఎగ్జాంపుల్ మైనస్ టూ మైనస్ ఫైవ్ రెండు నెగిటివ్ నెంబర్సే. నెంబర్కి ముందు మైనస్ ఉంది కాబట్టి ఆ రెండు కూడా నెగిటివ్ నెంబర్సే అవుతాయి. రెండు నెగిటివ్ నెంబర్స్ ఉన్నప్పుడు ఎడిషన్ చేయాలి, ఆన్సర్లో కూడా మైనస్ పెట్టాలి. మైనస్ టూ మైనస్ ఫైవ్ ఇస్ ఈక్వల్ టు మైనస్ సెవెన్. నెక్స్ట్ థర్డ్ ఫోర్త్ రూల్స్ రెండు కూడా సేమ్గానే ఉంటాయి. మనకిచ్చిన టూ ఇంటీజర్స్లో ఒకటి పాజిటివ్ ఇంటీజరు రెండవది నెగిటివ్ ఇంటీజర్ అయినప్పుడు సబ్ట్రాక్షన్ చేయాలి. సబ్ట్రాక్షన్ చేసి టూ నంబర్స్లో బిగ్గర్ నెంబర్కి ముందు ఏ సైన్ అయితే ఉంటుందో ఆన్సర్లో ఆ సైన్ ఉంచాలి. సో ఇక్కడ ఎగ్జాంపుల్లో థర్డ్ వన్లో టూ మైనస్ ఫైవ్ అని ఉంది. టూ ఈజ్ పాజిటివ్ నెంబర్, ఫైవ్ ఈజ్ నెగిటివ్ నెంబర్. సో సబ్ట్రాక్షన్ చేయాలి. ఫైవ్లో నుంచి టూ మైనస్ చేస్తే త్రీ. ఫైవ్ ఈజ్ బిగ్గర్ నెంబర్, ఫైవ్కి ముందు మైనస్ ఉంది కాబట్టి ఆన్సర్లో మైనస్ పెట్టాము. అలానే ఫోర్త్ రోలో ఒక పాజిటివ్ నెంబర్, ఒక నెగిటివ్ నెంబర్, అది ఎలా అయినా ఉండొచ్చు. ఫస్ట్ పాజిటివ్ నెంబర్, నెక్స్ట్ నెగిటివ్ నెంబర్, లేదా ఫస్ట్ నెగిటివ్ నెంబర్, రెండవది పాజిటివ్ నెంబర్, ఎలా ఉన్నా సరే సబ్ట్రాక్షన్ చేయాలి. బిగ్ నెంబర్ లార్జర్ నెంబర్కి ముందు ఉన్నటువంటి సైన్ని ఆన్సర్లో ఉంచాలి. ఫోర్త్ ఎగ్జాంపుల్లో మైనస్ టూ ప్లస్ ఫైవ్ అని ఉంది. టూ అనేది నెగిటివ్ నెంబర్, ఫైవ్ ఈజ్ పాజిటివ్ నెంబర్. సో సబ్ట్రాక్షన్ చేయాలి. ఫైవ్లో నుంచి టూ మైనస్ చేస్తే త్రీ. బిగ్గర్ నెంబర్ ఈజ్ ఫైవ్, ఫైవ్కి ముందు ప్లస్ ఉంది కాబట్టి ఆన్సర్లో ప్లస్ త్రీ వచ్చింది. ఈ రూల్స్ గుర్తున్నట్లయితే ఇంటీజర్స్ ఎడిషన్స్ సబ్ట్రాక్షన్స్ ఈజీగా చేయొచ్చు. సో ఎడిషన్స్ సబ్ట్రాక్షన్స్ ఎలా చేయాలో రూల్స్ చూసాం కదా, ఆ రూల్స్ యూజ్ చేస్తూ ఈ ఫోర్త్ ప్రాబ్లం చేద్దాము. ఫస్ట్ ప్రాబ్లం మైనస్ టూ ప్లస్ త్రీ, ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంటే సబ్ట్రాక్షన్ చేయాలి. త్రీలో నుంచి టూ మైనస్ చేస్తే వన్, బిగ్ నెంబర్ త్రీ, త్రీకి ముందు ప్లస్ ఉంది కాబట్టి ప్లస్ వన్ అవుతుంది. నెక్స్ట్ సెకండ్ వన్ మైనస్ సిక్స్ ప్లస్ మైనస్ టూ, రెండు నెగిటివ్ నెంబర్స్, రెండు నెగిటివ్ నెంబర్స్ అయినప్పుడు ఎడిషన్ చేయాలి. ఏ గుర్తుంటే ఆ గుర్తు పెట్టాలి. రెండింటికి మైనస్ ఉంది కాబట్టి మైనస్, సిక్స్ ప్లస్ టూ ఎయిట్ అవుతుంది, మైనస్ ఎయిట్. నెక్స్ట్ థర్డ్ వన్ ఇలా మైనస్ ఇంటూ మైనస్ అని కనుకుంటే మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది, ఎయిట్ ప్లస్ సిక్స్. ఇప్పుడు ఈ రెండు పాజిటివ్ నెంబర్స్, రెండు పాజిటివ్ నెంబర్స్ అయినప్పుడు కూడా ఎడిషన్ చేయాలి. ఎయిట్ ప్లస్ సిక్స్ ఫోర్టీన్, ప్లస్ ఫోర్టీన్ అవుతుంది. నెక్స్ట్ ఫోర్త్ వన్ మైనస్ నైన్ ప్లస్ ఫోర్, ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంటే సబ్ట్రాక్షన్ చేయాలి. నైన్లో నుంచి ఫోర్ మైనస్ చేస్తే ఫైవ్, బిగ్ నెంబర్ ముందు మైనస్ ఉంది కాబట్టి మైనస్ ఫైవ్. నెక్స్ట్ ఫిఫ్త్ వన్ ఇక్కడ ముందు ఈ రెండు మైనస్లు, మైనస్ ఇలా బ్రాకెట్ ఉంటే ఇంటూ అని అర్థం, మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది. దీన్ని ఫస్ట్ ప్లస్గా రాద్దాం. ఫస్ట్ నెంబర్ మైనస్ ట్వంటీ త్రీ, మైనస్ ఇంటూ మైనస్ ప్లస్ థర్టీ. ఇప్పుడు ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంది, సో సబ్ట్రాక్షన్ చేయాలి. థర్టీలో నుంచి ట్వంటీ త్రీ మైనస్ చేస్తే సెవెన్ వస్తుంది, బిగ్ నెంబర్ థర్టీ, థర్టీకి ముందు ప్లస్ ఉంది కాబట్టి ప్లస్ సెవెన్ అవుతుంది ఆన్సర్. నెక్స్ట్ సిక్స్త్ ప్రాబ్లం ఫిఫ్టీ మైనస్ వన్ ఫిఫ్టీ త్రీ, ఫిఫ్టీ పాజిటివ్ నెంబర్, మైనస్ వన్ ఫిఫ్టీ త్రీ నెగిటివ్ నెంబర్, ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంటే సబ్ట్రాక్షన్ చేయాలి. వన్ ఫిఫ్టీ త్రీలో నుంచి ఫిఫ్టీ మైనస్ చేస్తే వన్ నాట్ త్రీ. వన్ ఫిఫ్టీ త్రీ పెద్దది, పెద్దదానికి ముందు మైనస్ ఉంది కాబట్టి మైనస్ వన్ నాట్ త్రీ అవుతుంది. సో నెక్స్ట్ సెవెంత్ ప్రాబ్లం, ఇక్కడ మనకి త్రీ త్రీ నెంబర్స్ ఇచ్చారు. ఇలా త్రీ నెంబర్స్ ఇచ్చినప్పుడు ఏ టూ నెంబర్స్ అంటే ఒకటి పాజిటివ్ నెంబర్, మిగిలిన రెండు నెగిటివ్ నెంబర్స్. ఫస్ట్ ఈ రెండు నెగిటివ్ నెంబర్స్ని ఎడిషన్ చేయాలి. రెండు నెగిటివ్ నెంబర్స్ అయితే ఎడిషన్ చేయాలని చెప్పుకున్నాం కదా. సో సెవెంటీ వన్, ఈ రెండు నెగిటివ్ నెంబర్సే, సో మైనస్ వస్తుంది. యాడ్ చేస్తే టెన్ ప్లస్ ఎయిట్ ఎయిటీన్. ఇప్పుడు ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంది, సబ్ట్రాక్షన్ చేయాలి. సెవెంటీ వన్లో నుంచి ఎయిటీన్ మైనస్ చేస్తే గనక ఫిఫ్టీ త్రీ వస్తుంది. పెద్ద నెంబర్కి ముందు అంటే సెవెంటీ వన్ బిగ్ నెంబర్, బిగ్ నెంబర్కి ముందు పాజిటివ్ నెంబర్, ఇది ప్లస్ ఉన్నట్లు ఏం లేకపోతే, సో ప్లస్ ఫిఫ్టీ త్రీ అవుతుంది ఆన్సర్. నెక్స్ట్ ఎయిత్ ప్రాబ్లం, ఇక్కడ కూడా త్రీ నెంబర్స్ ఉన్నాయి. త్రీ నెంబర్స్లో నెగిటివ్ నెంబర్స్ రెండు ఉన్నాయి కాబట్టి ఫస్ట్ ఈ టూ నెగిటివ్ నెంబర్స్ని యాడ్ చేయాలి. ప్లస్ ఫిఫ్టీ ఎయిట్ ఉంటుంది అలాగే. సో టూ నెగిటివ్ నెంబర్స్ని యాడ్ చేస్తే మైనస్ వస్తుంది, థర్టీ థర్టీ ఎయిట్, యాడ్ చేస్తే సిక్స్టీ ఎయిట్. ఇప్పుడు ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ అయింది. పాజిటివ్ నెంబర్లో నుంచి ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంటే సబ్ట్రాక్షన్ చేయాలి. సిక్స్టీ ఎయిట్లో నుంచి ఫిఫ్టీ ఎయిట్ మైనస్ చేస్తే టెన్, బిగ్ నెంబర్కి ముందు మైనస్ ఉంది కాబట్టి మైనస్ టెన్ అవుతుంది. సో ఈ రూల్స్ కనుక గుర్తుపెట్టుకుంటే, ఈ ఫోర్ రూల్స్ కనుక గుర్తుపెట్టుకుంటే ఇంటీజర్స్ ఎడిషను సబ్ట్రాక్షన్ ఈజీగా చేయొచ్చు. నెక్స్ట్ ఫిఫ్త్ ప్రాబ్లం, ఇక్కడ మనకు ఫిగర్లో చూపిస్తున్నారు చూడండి, సియాచిన్ గ్లాసియర్. ఇది ఒక బాగా చలిగా ఉండే ప్లేస్ అన్నమాట.
ఇక టెంపరేచర్ ఎంత ఉంది అనేది ఇచ్చారు. ది టెంపరేచర్ ఇన్ సియాచిన్ ఎట్ 5 AM, ఏఎం అంటే ఉదయం పూట అన్నమాట, వాస్ 10 డిగ్రీస్ బిలో 0 డిగ్రీ సెంటీగ్రేడ్. ఇక్కడ బిలో అని చూడగానే మనకి 0 కంటే బిలో అంటే నెగిటివ్ నెంబర్స్ అన్నమాట, అంటే 0 కంటే 10 డిగ్రీస్ తక్కువగా ఉంది అంటే -10 అని రాసుకోవాలి. డైరెక్ట్గా -10 అని ఇవ్వలేదు, సో మనం లెక్కను బాగా చదివి బిలో అని ఇచ్చారు కాబట్టి 0కి బిలో అంటే -10 అని తీసుకోవాలి. 6 అవర్స్ లేటర్ అంటే 5 AM నుంచి 6 అవర్స్ గడిచిన తర్వాత ఇట్ హ్యాడ్ ఇంక్రీజ్డ్ 14 డిగ్రీస్ సెంటీగ్రేడ్, 14 డిగ్రీస్ సెంటీగ్రేడ్ పెరిగిందంట 6 అవర్స్ తర్వాత. అయితే వాట్ ఈస్ ది టెంపరేచర్ అట్ 11 AM? 5 AM నుంచి 6 అవర్స్ గడిస్తే 11 అవుతుంది టైము, ఉదయం 11 అప్పుడు టెంపరేచర్ ఎంత ఉందో కనుక్కోవాలి. ఫస్ట్ స్టెప్స్ రాసుకుందాము. ది టెంపరేచర్ ఇన్ సియాచెన్ at 5 AM is equal to below 0 అన్నారు కాబట్టి బిలో 0కి 10 డిగ్రీస్, 10 డిగ్రీస్ బిలో 0 అంటే -10 డిగ్రీస్ ఉన్నట్లు అన్నమాట. ఆఫ్టర్ 6 అవర్స్ అంటే 6 అవర్స్ గడిచిన తర్వాత 14 డిగ్రీస్ ఉంది, అంటే ఇక్కడ మనకి బిలో అని ఇవ్వలేదు కాబట్టి +14గానే తీసుకుంటాం. 5 AM అంటే ఉదయం 5 దగ్గర నుంచి 6 అవర్స్ గడిచిన తర్వాత టైం ఎంత ఉంటుంది, ఎంత అవుతుందంటే 11 అవుతుంది. సో ది టెంపరేచర్ ఎట్ 11 AM ఇజ్ ఈక్వల్ టు, ఈ రెండింటిని యాడ్ చేయాలి. యాడ్ చేసేటప్పుడు ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంది కాబట్టి సబ్ట్రాక్షన్ చేస్తాము. 14లో నుంచి 10 మైనస్ చేస్తే 4 అవుతుంది. ఈ రెండింటిలో బిగ్ నెంబర్ 14, 14కి ముందు ప్లస్ ఉంది కాబట్టి +4 డిగ్రీస్ అన్నమాట. సో 11 AM అప్పుడు +4 డిగ్రీస్ సెంటీగ్రేడ్ ఉంది టెంపరేచర్. నెక్స్ట్ 6th ప్రాబ్లం. ఏ ఫిష్ వాస్ 16 ఫీట్ బిలో ది సర్ఫేస్ ఆఫ్ సీ. ఇక్కడ బిలో అని ఇచ్చారు. బిలో అంటే సర్ఫేస్, సీకి అంటే లోపలికి డెప్త్ అనమాట. 16 ఫీట్ సీకి లోపల వైపుగా ఉంది ఇది. అండ్ వెంట్ డౌన్ అనదర్ 17 ఫీట్, అక్కడి నుంచి ఇంకొక 17 ఫీట్ ఇంకా లోపలికి వెళ్ళింది. వెంట్ డౌన్ అంటే లోపలికి వెళ్ళిపోయింది. వాట్ ఈజ్ ఇట్స్ పొజిషన్ నౌ ఫ్రమ్ ది సర్ఫేస్ ఆఫ్ ది సీ? ఇప్పుడు సర్ఫేస్ ఆఫ్ ది సీ నుంచి ఆ ఫిష్ యొక్క పొజిషన్ ఎంతో కనుక్కోవాలి. ఫస్ట్ది పొజిషన్ ఆఫ్ సీ రాద్దాం. పొజిషన్ ఆఫ్ ఫిష్ ఫ్రమ్ సర్ఫేస్ ఆఫ్ ది సీ. ఫస్ట్ ఎక్కడుంది అంటే బిలో 16 ఫీట్ అని ఉంది కదా, బిలో అని ఇచ్చారు కాబట్టి -16 అని రాస్తాం. సో ఫస్టే అది సర్ఫేస్ ఆఫ్ ది సీ నుంచి 16 ఫీట్కి బిలో ఉంది, 16 ఫీట్ బిలో ఉంది సర్ఫేస్ ఆఫ్ ది సీ నుంచి. తర్వాత అది ఇంకొక 17 ఫీట్ కిందకి వెళ్ళిపోయింది. నెక్స్ట్ వెంట్ డౌన్, డౌన్ అంటే ఇంకా కిందకి అని అర్థం. వెంట్ డౌన్ అనదర్ 17 ఫీట్. ఇక్కడ మనకిచ్చిన వర్డ్ని డౌన్, వెంట్ డౌన్ అంటే కిందకు వెళ్ళిపోయింది కాబట్టి దీన్ని కూడా నెగిటివ్ నెంబర్గానే తీసుకుంటాం. సో మొత్తం మీద దాని పొజిషన్ ఎంత ఉంటుంది అంటే రెండు నెగిటివ్ నెంబర్సే కాబట్టి ఎడిషన్ చేయాలి. 6 + 7 = 13 అవుతుంది, 33. సో మొత్తం మీద అది సర్ఫేస్ ఏరియా సీ ఆఫ్ ది సర్ఫేస్ నుంచి 33 ఫీట్ బిలో ఉందన్నమాట. సో పొజిషన్ ఆఫ్ సీ, నౌ పొజిషన్ ఆఫ్ ఫిష్ ఫ్రమ్ సర్ఫేస్ ఆఫ్ ది సీ. -33 ఫీట్ అంటే సీ యొక్క సర్ఫేస్ నుంచి 33 ఫీట్ కిందకు ఉందన్నమాట. మైనస్ అంటే సీ లెవెల్ కంటే బిలో కిందకుంది అని అర్థం. నెక్స్ట్ 7th ప్రాబ్లం. ఏ గ్రీన్ గ్రాసర్ హ్యాడ్ ఏ ప్రాఫిట్ ఆఫ్ 250 ఆన్ మండే, ఏ లాస్ ఆఫ్ 120 ఆన్ ట్యూస్డే అండ్ ఏ లాస్ ఆఫ్ 180 ఆన్ వెన్స్డే. ఫైండ్ టోటల్ ప్రాఫిట్ ఆర్ లాస్ ఆఫ్టర్ 3 డేస్. మండే రోజేమో ప్రాఫిట్ వచ్చిందంట, ట్యూస్డే వెన్స్డే రోజు లాస్ వచ్చింది. అయితే 3 డేస్ తర్వాత మొత్తం మీద ప్రాఫిట్ లాస్ అనేది కనుక్కోవాలి. మనం ప్రాఫిట్ అయితే పాజిటివ్ నెంబర్ గాను లాస్ అయితే నెగిటివ్ నెంబర్ గాని డినోట్ చేయాలని ఫస్టే చెప్పుకున్నాం కదా, ఆ ప్రకారంగా స్టెప్స్ రాద్దాం. ఫస్ట్ మండే రోజు ప్రాఫిట్ వచ్చింది కాబట్టి ప్రాఫిట్ ఆన్ మండే ఇజ్ ఈక్వల్ టు ప్రాఫిట్ని పాజిటివ్ వాల్యూగా చూపిస్తాము, 250 రూపీస్. నెక్స్ట్ లాస్ వచ్చింది ట్యూస్డే రోజున, లాస్ ఆన్ ట్యూస్డే ఇజ్ ఈక్వల్ టు లాస్ని నెగిటివ్ నెంబర్గా చూపిస్తాం, సో -120. నెక్స్ట్ వెన్స్డే రోజు కూడా లాసే వచ్చింది, లాస్ ఆన్ వెన్స్డే
is equal to loss kaabatti minus to denote chestamu 180 rupees. So total meeda em ochindi ante 3 add cheyali. Addition chesedappudu 3 same numbers kaadu. So first 250 ee rendu negative numbers kaabatti ee rendu negative numbers ni add chesinatlayite minus 300 ostundi. Positive number emo 250 undi maniki. 250 positive number, 2 negative numbers kaatti ee rendittini add chesi minus pettali. 120 180 add chesthe 300, 2 negative numbers kaatti minus 300. So oka positive number oka negative number unte subtraction cheyali. 300 lo nunchi 250 minus chesthe 50 vastundi. Pedda number ku mundu minus undi kaabatti minus 50. So minus ante loss vachind anamata. Total ga asanki em vachindante loss vachindi. Total loss is equal to 50 rupees. Next 8th problem. Fill the empty boxes in first diagram by doing addition of two integers and in second diagram by doing subtraction of two integers. First diagram lo anni addition chestu ee answer vachetattluga ante minus 5 raavali. Minus 5 vachetattluga two integers ni addition cheste pai minus 5 vache numbers raayali. Ee second diagram lo subtraction cheste minus 2 vache vidhanga integers ni raayali. చూడండి ఇక్కడ మనకి ఆల్రెడీ మైనస్ 9 ప్లస్ 4 అనేది ఒకటి ఇచ్చేశారు. ఇక్కడ చూసినట్లయితే మనకి ప్లస్ సైన్ ఉంది కానీ ఇక్కడ మనం సబ్ట్రాక్ట్నే చేస్తాము. ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబర్ ఉంటే సబ్ట్రాక్షన్ చేయాలి. 9 లో నుంచి 4 మైనస్ చేస్తే 5 వస్తుంది. బిగ్ నెంబర్ ముందు మైనస్ ఉంది కాబట్టి మైనస్ 5 వస్తుంది. సో ఇట్లా మనం ఇలా వచ్చేవి కొన్ని నెంబర్స్ రాయాలి. ఇవి ఈజీగా రాయడం కోసం ఒక ట్రిక్ చెప్తాను చూడండి. ఇది 9 కి ఒకటి పెంచండి, అలానే 5 4 కూడా ఒకటి పెంచుకుంటూ వెళ్ళాలి. 9 కు ఒకటి పెంచితే 10 మైనస్ 10 ప్లస్ 5 దానికి కూడా ఇదే వస్తుంది ఆన్సర్. నెక్స్ట్ 10 కు ఒకటి పెంచాలి అంటే మైనస్ 11, అలానే ప్లస్ 5 కు ఒకటి పెంచితే 6. నెక్స్ట్ మైనస్ 12 ప్లస్ 7, మైనస్ 13 ప్లస్ 8, మైనస్ 14 ప్లస్ 9, మైనస్ 15 ప్లస్ 10 ఇలా రాసుకోవచ్చు. నెక్స్ట్ మైనస్ 16 ప్లస్ 11, మైనస్ 17 ప్లస్ 12, మైనస్ 18 ప్లస్ 13, మైనస్ 18 ప్లస్ 14 సారీ మైనస్ 19 ప్లస్ 14 మైనస్ 20 ప్లస్ 15 ఇలా రాయొచ్చు. లేదా ఇంకొక రకంగా రెండు నెగిటివ్ నెంబర్స్ కూడా తీసుకోవచ్చు. అయితే ఇక్కడ మనకు ప్లస్ వాల్యూ రావాలి కాబట్టి ఒక పాజిటివ్ నెంబర్ ఒక నెగిటివ్ నెంబరే తీసుకుందాం. సో సెకండ్ డయాగ్రామ్ అనేది సబ్ట్రాక్షన్ చేయటం ద్వారా టూ ఇంటీజర్స్ని సబ్ట్రాక్షన్ చేస్తే మైనస్ 2 వచ్చే విధంగా మనం కొన్ని ఇంటీజర్స్ని రాయాలి. ఇది కూడా సేమ్, అలాగే ఒక్కొక్క నెంబర్ పెంచుకుంటూ వెళ్దాం. 8కి ఒకటి యాడ్ చేస్తే 9, మైనస్ 10కి ఒకటి యాడ్ చేయండి 11. 11లో నుంచి 9 మైనస్ చేస్తే 2 వస్తుంది. పెద్ద నెంబర్ 11 కాబట్టి 11 ముందు మైనస్ ఉంది, మైనస్ 2 వస్తుంది. అలాగే ఈసారి 10 మైనస్ 12, నెక్స్ట్ 11 మైనస్ 13, నెక్స్ట్ 12 మైనస్ 14, నెక్స్ట్ 13 మైనస్ 15, లేదా మనకి ఇంకొకటి ఇచ్చారు ఇలా కూడా చేయొచ్చు. ఈ మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది. మైనస్ 3 ప్లస్ 1 అంటే మైనస్ 2నే అవుతుంది. ఇక్కడ కూడా అంతే, ఒక్కొక్క నెంబర్ మనం పెంచుకుంటూ వెళ్ళచ్చు. అంటే మైనస్ 4 మైనస్ ఆఫ్ మైనస్ 2 అని రాయొచ్చు. నెక్స్ట్ మైనస్ 5 మైనస్ ఆఫ్ మైనస్ 3 అని రాయొచ్చు. నెక్స్ట్ మైనస్ 6 మైనస్ ఆఫ్ మైనస్ 4 అని రాయొచ్చు. నెక్స్ట్ మైనస్ 7 మైనస్ ఆఫ్ మైనస్ 5 అని రాయొచ్చు. నెక్స్ట్ మైనస్ 8 మైనస్ ఆఫ్ మైనస్ 6 ఇలా కూడా రాయొచ్చు. అంటే ఈ రెండు మైనస్లు ప్లస్ అవుతుంది. మైనస్ 8 ప్లస్ 6 అంటే మైనస్ 2నే వస్తుంది. ఇలా మనం ఎన్నైనా రాయొచ్చు. అయితే ఇక్కడ మనకి మొత్తం 9 10 అడిగారు. ఈ బాక్స్ ఫిలప్ చేస్తే సరిపోతుంది. ఫిలప్ చేసిన తర్వాత మీరు రాసినవన్నీ ఆన్సర్స్ మైనస్ 2 వస్తాయో లేదో చెక్ చేసుకోవాలి.